제 동생도 의사치 못합니다. 당신이란 절대 걱정 말거라. 너의 희생이 내 동생의 예술에 삶을 안겨주는 것이오. 하지만 어린 동생이 과연 그 힘든 생활을 얼마나 버틸 수 있을까? 당장 내일이라도 몹쓸 짓을 당하지 않으라는 법이 없지 않느냐? Look. 그래요? 그럼 할 수 없죠. 주상이 푹 빠져 헤어나지 못하는 그 출중한 여인들로 후궁을 열어드릴까 하는데 내가 직접 나서는 수밖에. 냉정한 덕을 쌓으면 도와주는 사람이 많다. Mama, can we draw here? 그런 덕을 쌓아 주변에 도와주는 일이 많으니 최선을 다해 보이긴 싸웁니다. 아 그런데 후궁은 몇 명까지가 최대로 보면 몇 명이나 직봉할 수 있을까요? 글쎄요. 얘기에 따르면 천사의 군 6부, 3부, 9비, 27세, 81 5초를 천하의 내치를 우리는 검사하게 3분 정도로 하죠. 예? 지금 맞췄습니다. 아, 이미 후보이 한 명 있으니 주변을 좀 보라는 말씀이시고요? 아닙니다. Shorts ka naman. In the video. Ha? Video. Hindi ba dapat nakashow yung face mo? Show your face.